నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. శనివారం రోజు నారసింహస్వామి యొక్క శక్తివంతమైన మంత్రాన్ని ఈ వీడియో ద్వారా విందాం, పఠిద్దాం. శత్రువులు మిమ్మల్ని విపరీతంగా ఇబ్బందులకు గురి చేస్తూ ఉంటే ఈ నారసింహస్వామి యొక్క మంత్రాన్ని 108 సార్లు ప్రతి శనివారము 11 శనివారాల పాటు పఠిస్తే శత్రుబాధలన్నీ తొలగిపోతాయి. శనివారం ఉదయాన్నే నిద్రలేచి నారసింహస్వామి యొక్క నామస్మరణ చేస్తూ ఏదైనా విష్ణు ఆలయంలో కూర్చొని ఈ మంత్రాన్ని 1008 సార్లు పఠిస్తే దుష్టపీడలు, దుష్టాత్మలు, భూతప్రేత పిశాచ బాధలు, ప్రయోగ బాధలన్నీ తొలగిపోతాయి. అంతటి శక్తివంతమైన ఈ మంత్రాన్ని పఠించి నారసింహస్వామి యొక్క అనుగ్రహానికి పాత్ర. మంత్రం ఓం హ్రీం క్షౌం నృసింహాయ శత్రునాశనాయ స్వాహ. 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 ఓం హ్రీం క్షౌం నృసింహాయ శత్రునాశనాయ शत्रुनाशनाय स्वाहा। ॐ ह्रीं क्षौं नृसिंहाय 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 शत्रुनाशनाय स्वाहा।